హే గాయ్స్, ఇప్పుడు మేము ట్రిప్కి వెళ్తున్నాం. ఇప్పుడు రాత్రి 3 అవుతుంది. ఇప్పుడు ఆటో పట్టుకొని వెళ్ళాలన్నమాట రైల్వే స్టేషన్కి. ట్రిప్కి వెళ్ళే ముందు రోజు మా అమ్మ హెయిర్ కట్ అనమాట. మేమైతే ఉత్తరప్రదేశ్ ట్రిప్ అనమాట. ఉత్తరప్రదేశ్లో ఉన్న పుణ్యక్షేత్రాలు అంటే ఏమేమి ఉన్నాయి, మథుర, వృందావన్, ఆగ్రా పుణ్యక్షేత్రం కాదులేండి, జస్ట్ సైట్ సీయింగ్కి. అండ్ ఆల్సో మెయిన్గా కాశీ. ట్రైన్లో చాలాసేపు ఉండాలి కాబట్టి ఎంతసేపు అని మొబైల్ యూస్ చేస్తాం. సో ఆ ట్రైన్లో నుంచి ఆ బయట వ్యూస్ చూస్తూ టైంపాస్ చేస్తున్నాం అనమాట నేను మా మమ్మీ. అంతలోనే ఈ ఢిల్లీ రైల్వే స్టేషన్ రీచ్ అయిపోయాం. ఢిల్లీ నుంచి బై కార్ ఫస్ట్ మథుర రీచ్ అవుతాం. నేను మా అమ్మ చాలా అలసిపోయాం అనమాట. 24 గంటలు ట్రైన్లో ఉండి విజయవాడ నుంచి మరి ఢిల్లీ వరకు అంటే 24 అవర్స్ పైనే పట్టింది ట్రైన్లో. కొంచెం కష్టమైన ఎంతో ఇష్టంగా అలా జర్నీ అయిపోయిందనమాట. కొత్త ప్లేసెస్ చూస్తామని. ఇంకా ఢిల్లీలో కార్లో నుంచి కనబడుతున్నాయి ఈ వ్యూస్ అంతా. ఇది మంచు కాదండి, ఇది కాలుష్యం, ఇది ఎయిర్ పొల్యూషన్. ఢిల్లీలో పొల్యూషన్ ఎక్కువ ఉంటుంది కదా, సో అదే ఆ పొగలు. ఇంకా దివాళీ తర్వాత ఇంకా అసలు చాలా వరకు ఎయిర్ క్వాలిటీ తగ్గిపోతుందంట, అసలు ఏం కనబడదంట సరిగ్గా. హోటల్ రూమ్కి వచ్చేసాం గైస్. చాలాసేపు అలసిపోయిన ప్రాణం హోటల్ రూమ్కి వచ్చి కాసేపు కాసేపు పడుకుంటుంది. తర్వాత పడుకొని మళ్ళీ ఈ ప్రాణానికి కొత్త ఉత్సాహం వచ్చి మళ్ళీ సాయంత్రం రాత్రి వరకు మొత్తం తిరిగేస్తాం అన్నమాట. లెట్స్ సీ హౌ టుడే గోస్. ఇంటి ట్రైన్లోనే బండగా అయిపోయాను. లేదులే, అంతే ఉన్నా. ఇదే గాయ్స్ నా అవుట్ఫిట్. ఈ రోజుకి కొంచెం లూజ్ అయినట్టుంది కుర్తా, అయినా పర్లేదు. చెప్పల్స్ అవుట్ఫిట్. ఇప్పుడు మథురాలో ఉన్న ఒక హోటల్లో ఉన్నాం అనమాట. ఈ మథురా నుంచి బృందావనం వెళ్తాం. ఈరోజు అంతా బృందావన్ ట్రిప్. అలా గజిబిజిగా అయిపోయింది. ఇందాక బాగుంది హోటల్, ఇప్పుడు మేము బృందావనం వెళ్తున్నాం. హౌ ఆర్ యూ ఫీలింగ్ మమ్మీ? వెరీ హ్యాపీ. I'll show you guys what happens today. Subscribe. ఇంకా బృందావనంలో నార్మల్ అవుట్ సైడ్ కార్స్ అలౌ లేదనమాట. ఓన్లీ అక్కడ ఉండే జనాలు మాత్రమే కార్లు యూస్ చేస్తారు, అవే అలౌ. సో మనం వెళ్ళాలంటే ఇలాంటి ఎలక్ట్రిక్ ఆటోస్లో ఒక చోటు నుంచి ఇంకో చోటుకి వెళ్ళాలి. అండ్ మీకు ఈ ట్రావెల్ బ్లాగ్ కంటిన్యూస్గా పెడతాను. సబ్స్క్రైబ్.